ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒް ވޯޓް މެޝިންގެ މައްސަލައެއް އުޅޭ ވާހަކަ ވިދާޅުވާ ކަމަށް އިދާރީ މޭޒުން އެބަ ވިދާޅުވޭ. އެހެންވީމަ ވޯޓު ދެއްވާ ގޮތް އިއްޒަތްތެރި މެމްބަރު ވިދާޅުދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފެންނަ ކަމަށް އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 48، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 41، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރު އެކެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި އެއް މެމްބަރު، ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 42، ފާސްވުމަށް ބޭނުންވާ އަދަދު 22، އެހެންކަމުން ފާސްވެއްޖެ. މިއަދުގެ ދެވަނަ ވޯޓު ސަރުކާރުގެ ފަރާތުން ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ހަސަން ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ތަފާސް ހިސާބުގެ ބިލް ދިރާސާކޮށް، ގައުމީ ތަރައްގީއާ ތަރިކައާ ކޮމިޓީން ނިންމި ގޮތަށް މަޖިލީހުން ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒް ވޯޓު ދެއްވާ ގޮތެއް ވިދާޅުދެއްވުން އެދެން. ފެންނަ ކަމަށް. އާދެ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 53، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް، ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25، ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 6/2013، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، އިޤްތިޞާދީ ކޮމިޓީން ނިންމި ގޮތަށް މަޖިލީހުން ފާސްކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފެންނަ ކަމަށް. އާދެ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 53، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 52، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރި މެމްބަރުންގެ އަދަދު 52، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. ފާސްވެއްޖެ. ގާނޫނު ނަމްބަރު 4/2007. އޮޑިޓް ގާނޫނުގެ ދެވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އޮޑިޓަރ ޖެނެރަލްގެ މަގާމަށް އަލްފާޟިލް ޙުސެން ނިޔާޒް، ގަލޮޅު އައިފާ، އައްޔަން ކުރުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ޙުސެން ނިޔާޒީ. ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފެންނަ ކަމަށް. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 63، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 44. ފާސްވެއްޖެ. އެހެންކަމުން އަލްފާޟިލް ޙުސެން ނިޔާޒީ، ގަލޮޅު އައިފާ، އޮޑިޓަރ ޖެނެރަލްގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙިސާން ޙުސައިން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 9/2014، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލް އަލުން ދިރާސާ ކުރުމަށް އަނބުރާ ކޮމިޓީއަށް ފޮނުވުމަށް މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް ހުށަހަޅުއްވާ، އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަޙީދު ތާއީދު ކުރެއްވި ހުށަހެޅުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 65. ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 39. ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ތިނެއް. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 42. ފާސްވުމަށް ބޭނުންވާ އަދަދު 22. ފާސްވެއްޖެ. އެހެންކަމުން މި ކޮމިޓީ ރިޕޯޓް އަލުން އަނބުރާ ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވިއްޖެ. އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑުމެން މިރޭ ދެވަނަ ޖަލްސާއެއް އެބަ ބާއްވަން. އެނގިވަޑައިގަންނަވާނެ، އެ ދެވަނަ ޖަލްސާގަ އަޅުގަނޑުމެން އެޖެންޑާ މި ކުރަނީ 2-for-1 ކޮމިޓީން ހިންގި 6 މޭގަ ރައީސް ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާޔާ ގުޅޭ ގޮތުން 2-for-1 ކޮމިޓީން ހިންގި އިންކުއައިރީ ރިޕޯޓް ހުށައެޅުމަށް. މިރޭ އިރާދަކުރެއްވިޔާ 8 ޖަހާއިރު ދެވަނަ ޖަލްސާއެއް ބާއްވާނަން. އިއްޒަތްތެރި މެމްބަރުން މަޖިލިސް ވެބްސައިޓަށް ވެސް އަދި އަޅުގަނޑުމެންގެ ވަޓްސްއެޕް ގްރޫޕްގަ ވެސް މިހާރު އެ 2-for-1 ކޮމިޓީގެ އާއްމުކުރާ ރިޕޯޓު ޝެއަރ ކުރެވިފަ ވާނެ ވާހަކަ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 8 ޖުލައި 2021 ވާ ބުރާސްފަތި ދުވަހުގެ ރޭ 8 ޖަހާއިރު. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.